Bis gwnang mushroom warjagwi thwikha talchuku umorni khoroksa chwrai bwsa, mung Amrita Biswas. Patimungni yagulo puila Teliamura Hospital, aboni yagulo Agartala GB sakham nogo twlangwi thangphano mwthangwi narak manliya bono sakham nokni sak nainairok. Patimung Teliamura thanani Trishabari amchaio. Teliamura thanani Trishabari amchaio bis gwnang mushroom warjagwi talchuku umorni khoroksa chwrai bwsa thwimani patimungo uphla kaphla chakha Teliamurani Trishabari amchai. Thwinai chwraini mung Amrita Biswas, buphani mung Ananta Biswas. Patimungni yagulo logi logino Teliamura sakham nogo tubui phaikha nukhungni borokrok. Aboni yagulo rohorjakha Agartala GB sakham nogo, phiyaba mwthangwi narak manliya bono sakham nokni sak nainairok. Swrangsal aichugo GB sakham nogo chokha o chwraini langma. Amritano thwikha hwnwi koktwma mankheno nukhungni borokrokni bisingo nukjakha kha khamung tei kha dumung. Nukhungni borokrokni kok silchamung, GB sakham nokni sak nainairokni saktharmung kwrwini bagwino thwinani nangkha talchuku umorni Amrita Biswas hwnwi. প্রথম তো বিষ পাতালে কামড় দেওয়ার পরে সঙ্গে সঙ্গে লয়ে গেছি, তেলিয়ামুড়া লয়ে গেছি। প্রথমে ইঞ্জেকশন দিছে দুইটা, দেওয়ার পরে অক্সিজেনও দেওয়া হইছে। প্রথম তো ইঞ্জেকশন দিছে, পরে তাই একদম শক্ত উক্ত করছে না। এবার যখন বড়মুড়াটা খাই দিছে, সিলে দিছে। এবার এনো গেছি, পরে সিলে দিছে, সিলে উলে দিছে। কোনে গেছিলেন? জিবি গেছি পরে। আচ্ছা। এতে তারা সব চিকিৎসা করাইতে করাইতে প্রায় সারাদিনই স্যালাইন ট্যালাইন চলছে। এরপর 12টার থেকে, এরপর 12টার পর থেকে আমরা বাইর করে দেয় ঘর থেকে। তারা ঘুমাই দিছে দরজা লাগায়। রাত্রে? হ্যাঁ, রাত্রে। 12টার পরে থেকে আমরা আসলাম, কাছাকাছি আসলাম, দেখতেছি একটু পরে পরে আগুন। মানে বাচ্চার সামনে কারোর যাইতে দিছে না? না, একজন আছে, আমার শাশুড়ি আসলো। আমরা সবাই একজন পরে একজন যাইতে সিরিয়াস বেশি। তা আমরা সবাই বাইর করে যাচ্ছি, আমি খাই, আমার তো একটু সিরিয়াস। আমি কিছু ইয়ে করলে তারা আমার বাইর করে দেয়। কি নাম বাচ্চার? অমৃতা বিশ্বাস। কত বছর বয়স? 9 মাস। আরো কয়েকদিন অ্যালার্জি হইছে, হওয়ার পরে এই মানে অ্যালার্জি হইছে, অ্যালার্জির ওষুধ দিছে 21 মাস আগে। কয়েকদিন এমন হইছে, ঠিক আছে। তো সেদিন হইছে পরে আর 2 দিন নিছি না, কত পরে ফুলাটা কমছে। আর এটা তো একদম কমছে না, যেমন ফুলা এমন ফুলা হয়ে গেছে। ওষুধ ইয়েও করতেছে, এরপরে কোনো ইয়ে হইছে না। হঠাৎ করে এটা 200 উপরে আসছিল প্রথম। তারা কইছে, একজন কইছে, "ভাই, এটা আস্তে দিকে কমবো, কমলে দিকে দিকে যাইবো না।" এটা আর বিটটা আর কি। তারপরে আবার গেছি, ওই সময় দেখছি ইয়েত আছে, 100 দিকে গেছে, 100 দিকে গেছে, আবার একজন নর্মালের দিকে আইছে। তারপরে কতক্ষণ পরে আবার আইছে, আইসা সেটা তারা দেয়, তারপরে আমরা বাইর করে দিছে, পুরে গিয়া দিই একদম নাই। এখন 75 হয়ে গেছে। এটা কয়টা নাগাদ ঘটনা? 3টার সময় তো একবার আমি গিয়ে দেখেছি, 3টার সময় বাইরে গেছিল। আর তারা তো আয় না, তারা দরজা লাগায় ঘুমিয়ে দিছে সবাই। মানে হাসপাতালে যারা স্টাফ নাকি? ও, সব ডাক্তার, আর কোনো ডাক্তারই নেই আর। নার্স বা কেউ আছে? কেউ নেই, সবাই গেছে। তারপর আমি গেছি, গেছি, পরে আমি কই, "স্যার," এই সময় তাই খালি শ্বাসটা খালি ইয়ে করতেছে খালি। আমি কই, "স্যার, অখন তো তাই বেতালা সিরিয়াস, দেখছেন?" এই সময় তিনটা শ্বাস ফালাইছে। আর এর ভিতরে অক্সিজেন টক্সিজেন মনে সব বন্ধ। আমরা তো আর বুঝি না কিচ্ছু। মনে করেন দেখি কি কিতা আইয়া যায়, এটাই দেখতেছে। স্যালাইনে তো হঠাৎ করে কেমনে এটা এমন হয়ে গেল? কয়টা নাগাদ মারা গেছে? 5:30। Phiyaba bis gwnang misrum warjagwi talchuku umorni khoroksa chwrai bwsa thwimani patimungo uphla kaphla chakha Teliamurani Trishabari amchai. Bobo hai mushroom abo bini warmani bai thwinani nangnai borok. Abono twibo amchaini lukurokni bisingo nukjakha uanamung tei kwmangmung. Teliamurani simi Hironmani kokthum Chini Khorang. নতুন ভোর, দেখো নতুন আলো, আসছে নতুন দিন। উন্নয়নের গতি জানতে হচ্ছে, হচ্ছে বিকাশ মিটিং। বিকাশ হবে ঘরে ঘরে, বদলাবে সবার জীবন। রাজ্যবাসীর উন্নয়নে হবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন।